ఫ్రెండ్స్ ఫైనల్ అయితే అన్నూరు బండికి వచ్చేసాం. పట్టా తాళ్ళు మొత్తం తీసేసా, బండి అయితే దించుకుంటున్నారు. కనిపిస్తుంది మెయిన్ ప్లేట్. మెయిన్ దాని సపోర్టు మరి కింద ఈ లాస్ట్ది అది కూడా కట్ అయిపోయింది. 5 hours later. హలో ఫ్రెండ్స్, అందరూ గుడ్ మార్నింగ్. ఫ్రెండ్స్ నైట్ అయితే పడుకున్నా అన్నకి ఇచ్చి బండి. యాక్చువల్గా అయితే మైదుగురు దాకా నాన్ స్టాప్కి వెళ్ళాలి. మైదుగురు వెళ్ళాల్సిన మా ముందు వచ్చిన బండి అయితే దానికి మెయిన్ ప్లేట్స్ రెండు కట్టేసి, మెయిన్ ప్లేట్ దాన్ని సపోర్ట్ ప్లేట్ కట్టేసి మేము వెళ్ళాల్సిన మా పాత బండి అయితే ఆగిపోయింది. ఇది కూడా మాదే బండి, దీని పక్కన ఇది మాది, ఇక్కడ మాది ఉంది, నా బండి ఇది. ఇది మా కొత్త బండి, నేను చూడలేదు మా కొత్త బండి, ఇది మా పాత బండి. చూద్దారా అండి, రెండు ప్లేట్లు అయితే కట్ అయిపోయాయి. సేమ్ ఉంటుంది ఇది కూడా, మా బండి అక్కడ నేను చూడలే బండి, ఇది కూడా సేమ్గా ఉంటాయి రెండు. దీని పేస్ట్ చూపిస్తాను, ముంగట ఏం చేయండి. బండి నెంబర్ వేదంటే 2746, ఇది నాది 4969 బండి నెంబర్. యాక్చువల్గా 5 దాకా వెళ్ళాలి. ఇక్కడ రైల్వే కోటర్కి వస్తేనే ఈ బండికి ప్లేట్లు కట్ అయిపోయాయి. దాని మెయిన్ ప్లేట్ బ్యాక్ సైడ్ దాని సపోర్ట్ ప్లేట్ కూడా కట్ అయిపోయింది. అందుకే బండి అయితే ఆపేశారు. అన్న కూడా ఇక్కడే ఆపేశాడు. నేనైతే పడుకుంటూ పోయా. ఇప్పుడు లేచి చూస్తున్నా ఏ అన్న ఇక్కడ ఆపేశాడని. చూపిస్తా చూడండి ప్లేట్స్. ఫ్రెండ్స్ చూడండి, ఇక్కడ సపోర్ట్ ప్లేట్ కట్ అయిపోయింది. ఇది పైన మెయిన్ ప్లేట్, ఇక్కడ స్టార్టింగ్లో కట్ అయిపోయింది చూడండి. మరి కిందకు వస్తే లాస్ట్లో కట్ అయిపోయింది. మూడు ప్లేట్లు కట్ అవడంతో బండి అయితే ట్రైలర్ సిచ్యువేషన్లో ఉంది. మెకానిక్ అయితే కాల్ చేసాము, వాళ్ళు ప్లేట్లు తీసుకొని అయితే బయలుదేరారు, వస్తున్నారు. కానీ మన బండి అయితే అన్నోడికి అయితే వెళ్ళాలి. ఆ బండి ఇది ఇక్కడే ఉన్నా పర్లేదు, సాయంత్రం దాకా. దీన్ని అన్నయ్య చూసుకుంటాడు, అన్నయ్యకి వదిలేసి దీన్ని వెళ్ళిపోదాం మనమైతే. ఇది మా పాత బండి BS4, ఇది 2746 BS4. ఇది 4961 BS6 కొత్త బండి. చూడడానికి రెండు సేమ్ ఉంటాయి చూడండి. కనిపిస్తుంది మెయిన్ ప్లేట్. మెయిన్ దాని సపోర్టు మరి కింద ఈ లాస్ట్ది అది కూడా కట్ అయిపోయింది. ఇంకా టైర్ కూడా ఎయిర్ పడినట్టు చూడండి. అన్న అయితే ఇంకా పడుకున్నాడు. అన్నది లేపేసి మనం అయితే బయలుదేరదాం. మెకానిక్ అయితే కాల్ చేశాము, ప్లేట్లు తీసుకుని అయితే బయలుదేరారు. పని అయిపోయేదాకా ఇన్న ఉందామంటే పార్టీకి అయితే సరుకు కావాలి, వెళ్ళాలి అంటున్నారు. ఇంకా మేమైతే ఇక్కడి నుంచి ఎగ్జాక్ట్గా 150-200 దగ్గర కిలోమీటర్లు ఉన్నాయి. సో మన బండి అయితే బయలుదేరాల్సిందే. బయలుదేరదాం, అన్నకు చెప్పేసి అన్న చేస్తాడు పని. ఫ్రెండ్స్ టైం అయితే 7:50 అయింది. చిన్నగా వెళ్ళిపోదాం మనం. పార్టీకి 3 గంటల బండి కావాలన్నాడు కదా, ఇంకా మనకైతే డిస్టెన్స్ ఉంది, ఇంకా 200 కిలోమీటర్లు ఉంది. అందుకే చిన్నగా వెళ్ళిపోదాం.
ఇప్పుడు వచ్చేసి రైల్వే కొండాపురం దాటాం. ఆ బండి కూడా ప్లేట్లు కట్టాయి, 3 ప్లేట్లు కట్ అయిపోయినాయి. లెఫ్ట్లో అది రైట్లో, బ్యాక్ సైడ్ రైట్లో మెయిన్, దాని సపోర్టు, మరి కింద ఒకటి. మెకానిక్ అయితే కాల్ చేసి చెప్పాము, వస్తా అని చెప్పారు. ఇలా మనం అయితే చిన్నగా వెళ్ళిపోదాం అన్నాడు బండి. అక్కడైతే అన్న ఉన్నాడు కాబట్టి బండి దగ్గర ఏ టెన్షన్ లేదు, అన్న చేయించుకొని వెళ్ళిపోతాడు ఆ పాయింట్కి. ఫ్రెండ్స్, మనమైతే బద్వేల్ దగ్గర ఉన్నాం. ఇక్కడ సిమెంట్ బల్కరు పల్టీ పడిపోయింది. పాపం డ్రైవర్ అన్నకి ఏమైందో ఏమో. రెండు గుద్దుకున్నట్టున్నాయి. ఫ్రెండ్స్, టైం అయితే 2 అవుతుంది చూడండి. కలువ అయితే వచ్చేసాం ఎంట్రన్స్. ఇక్కడ 5,000 నుంచి ఇక్కడ లెఫ్ట్కు ఒక 5 కిలోమీటర్లు ఏముంది. 11కే రీచ్ అయ్యా. కొద్దిసేపు అక్కడనే హైవేలో పెట్టేసుకుని రెస్ట్ తీసుకున్నా. వీడియో ఎడిటింగ్ ఉంటే ఎడిటింగ్ చేసేసా, ఒకటి అప్లోడ్ చేద్దామని. అదే కొద్దిసేపు అక్కడ ఆపేసాం. 3 గంటలకు రమ్మన్నారు కదా, ఇప్పుడు ఇంకా 2 అయ్యింది. ఇప్పుడు ఎక్కడ వెళ్ళినా కూడా గంట వెయిట్ చేయాలి. అన్నోడు పాయింట్కి వెళ్దాం. పాయింట్కి వెళ్ళేసి అన్నోడు అయిపోతే ఫాస్ట్గా లోడ్ సెట్ చేసుకోవాలి. ఇంకా ఇప్పటిదాకా అయితే ఏ లోడ్ సెట్ అవ్వలేదు. అన్లోడ్ అయిపోయినా ఖాళీగా ఉండాల్సిందే, ఎక్కడ బండి పెట్టేసుకొని రెస్ట్ తీసుకోవాల్సిందే. లోడింగ్ అయితే ఏం రాలే, ఇంకా చూద్దాం. ఫైనల్లీ మనం చేరుకోవాల్సిన గమ్యానికి అయితే క్షేమంగా చేరుకున్నాం. చూడండి, కలువాయి. ప్రజెంట్ అయితే బండి ఇక్కడెక్కడన్నా ఆపేసుకోవాలి. 3 గంటలకు రమ్మన్నారు లోపలికి. మనకైతే అన్లోడింగ్ ఎక్కడ తెలియదు కదా. సో అందుకని ఇక్కడెక్కడ ఆపేసుకొని ఫ్రెండ్స్, ఫైనల్ అయితే అన్లోడ్ పాయింట్కి వచ్చేసాం. పట్టా తాళ్ళు మొత్తం తీసేసా, బండి అయితే దించుకుంటున్నారు. సో ఇప్పుడైతే అన్లోడ్ అయిపోయిన తర్వాత ఎక్కడికి వెళ్ళాలైతే తెలియదు. వేరే లోడ్ అయితే కూడా ఏం సెట్ అవ్వాలి. ఓకే ఫ్రెండ్స్, బాగానే సపోర్ట్ చేస్తున్నారు, ఏమైనా సపోర్ట్ చేస్తూ ఉండండి. ఇంకో వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు సెలవు, బాయ్. ఫ్రెండ్స్, బాగానే సపోర్ట్ చేస్తున్నారు, ఇలానే సపోర్ట్ చేయండి.
ప్రతి ఒక్కరు కూడా మీరు ఎక్కడి నుంచి ఈ వీడియోని చూస్తున్నారు కామెంట్ చేయండి. మళ్ళీ ఇంకొక వీడియోలో అయితే మళ్ళీ కలుద్దాం. అంతవరకు సెలవు, బాయ్.